আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি এই মুহূর্তে লগে আছেন, আমরা আছি পূর্ব সিলেটর ঐতিহ্যবাহী সুনামধন্য বিখ্যাত গরুর বাজার। আপনারা জানেন, গোলাপগঞ্জ উপজেলার পুরকাস্ত বাজারে এই মুহূর্তে আমরা অবস্থান কররাম। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার মাত হুনরানি, আমরা দেখরানি, ইনশাল্লাহ আপনারা আমরারে জানাইবা। আমরা এই মুহূর্তে আছি গোলাপগঞ্জ উপজেলার সুনামধন্য পুরকাস্ত বাজার। সিলেট, পূর্ব সিলেটর মাঝে সব থাকি সুনামধন্য এই বাজারটা, এবং এই বাজারর মাঝে অসংখ্য গরু, দেশি এবং বিদেশি প্রজাতির গরু অকল ইকানো উঠে, এবং প্রত্যেক রবিবার এবং বুধবারে ইকানো বাজার অয়, সাপ্তাহিক 2 দিন ইকানো বাজার অয়। এবং ইকানো দেশি বিদেশি গরুর একটা সমাহার অয়, বেশিরভাগ ইকানো লোকেল গরু, যেটা আপনারা সামনে দেখাইরাম, এটা অইলো গিয়া লোকেল গরু। তো আপনারা যারা এই মুহূর্তে দেখরা, অবশ্যই আমরারে like, comment, share করিয়া আমরারে একটু উৎসাহ দিবা। আপনারার কিলা লাগের, বালা লাগেনি, আর ইনশাল্লাহ আমরা চেষ্টা করমু আপনারার মন মতো কিছু একটা করার। তো আমরা আসলে লগে আছি আমি মোহাম্মদ জাকির আহমদ। ইনশাল্লাহ আপনারা আমার লগে আছইন। আর আপনারার লগে এই মুহূর্তে আছি পূর্ব সিলেটর ঐতিহ্যবাহী পুরকাস্ত বাজার। তো আপনারার কার কিলা লাগের অবশ্যই আমরারে কমেন্ট করিয়া জানাউক্কা। আর আপনারার কিলা লাগের আপনারা অনুভূতিটা জানাইতা পারইন। আমি জানি যে আমরার প্রবাসর অনেক ভাইয়াইন্তে আমরারে কমেন্ট করইন, বিভিন্ন সময় আমরারে কইন যে, "ভাই, আপনারা যদি একটু কষ্ট করিয়া আপনারা গরুর বাজার দেখাইতা, তাইলে হয়তো বালা লাগলো অনে বা অনেকর পছন্দনীয় জাগা।" তো হিসাবে আমরা চেষ্টা করি বিভিন্ন সময় হাট বাজার এগুলা তুলিয়া ধরার লাগি। তো আজকে আমরা আছি ঐতিহ্যবাহী হাট বাজারে, ইনশাল্লাহ আপনারা লগে থাকউক্কা, লগে থাকলে আপনারারে দেখানির চেষ্টা কররাম। এই মুহূর্তে আমরা আছি গোলাপগঞ্জ উপজেলার পুরকাস্ত বাজার। দেখতা পাররা ইকানো দেশি বিদেশি সুন্দর সুন্দর উন্নত জাতর গরুগুলা আছে এবং লোকেল গরু, মানে বিশেষ করি আমরার গ্রাম্য ভাষায় যেগুলা কয় লোকেল গরু, ইকানো লোকেল গরুগুলা দেখতা পাররা। ইকানো সারা বছর জুড়িয়া কিন্তু ইকানো বাজার অয় এবং ইকানো প্রচুর সংখ্যক ক্রেতা বিক্রেতা অকল অইন এবং ইকানো কাঁচা বাজার অয়, মাছ বাজার অয়। তো আপনারা আমরার লগে থাকউক্কা, চেষ্টা করমু আপনারারে সুন্দর সুন্দর গরু, বাছুর এবং বিভিন্ন জিনিসগুলা দেখানির। আমরা আছি এই মুহূর্তে পুরকাস্ত বাজার, দেখতা পাররা ইকানো খুব সুন্দর সুন্দর বিশাল গরু দেখতা পাররা। সিলেটি ফুয়া, অসংখ্য ধন্যবাদ ভাই, আশা করি বালা আছইন। ভাই, গরু বেশি আছে, অনেক বেশি আছে। ইকানো মনো করউক্কা প্রাচীনতম একটা বাজার। ইকানো যেলা প্রত্যেক ঈদর সময় যেলা বাজার অয়, অখানো অলা বাজার অয়। দেখতা পাররা ইকানো দেশি বিদেশি বিভিন্ন জাতির। আচ্ছা, বালা আছইন নি আপনে? কিতা খবর? বালা আছইন নি চাচা? কিতা অবস্থা আপনার? গরুর দাম কত চলের চাচা? না বা, খুব একটা না। কত দাম অর আপনার গরুর? ইগু দাম অর 32,000। 32,000। আপনে কত পাইলে বেচিলিবা? ইগু 35-36 পাইলে বেচিমু। 35-36 পাইলে বেচিলিবা। গরুর বাজার কিলা চাচা, মানুষ আছইন নি? খুব কম মানুষ, তো ধান ফান কাটাত বা মানুষ। মানে আগন মাইয়া দিন? আগন মাইয়া দিনর দায়। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা ইকানো প্রচুর সংখ্যক ক্রেতা বিক্রেতা এবং ইকানো অনেকে আইছইন, যেমন বিশেষ করি অনেকে শিন্নি দেওয়ার লাগি, অনেকে গরু কিনাত আইছইন, অনেকে পালন, মানে লালন পালন করার লাগি গরু কিনাত আইছইন, অনেকে আইছইন ইকানো বিয়ার প্রোগ্রামও, বিভিন্নভাবে গরু লওয়াত আইছইন আর কি ইকানো। অনেকে পালার লাগি ইকানো গরু লওয়াত আইছইন এবং ইকানো দেশি লোকেল গরু যেগুলা, ওগুলা কিন্তু ইকানো আছে। তো আমরা এই মুহূর্তে আছি, আমি আবারও কইরাম, ঐতিহ্যবাহী সিলেট জেলার পূর্ব সিলেটর মাঝে সব থাকি সুনামধন্য একটা গরুর হাট বাজার। তো আপনারারে দেখাইরাম, ইকানো আছে আপনার ডেকা গরু, বিশাল গরু, বিভিন্ন সাইজর গরু আছে, দেখতা পাররা আপনারা। ভাই, গরুর দাম কিলা ভাই? এমনিতে গরুর বাজার কিলা ভাই? ভাই, বাজার বেশি সুবিধা না ভাই, এখন তো আগন মাইয়া দিন, বাজারো কাস্টমার খুবই কম ভাই, আমরা খুব কষ্ট দিন যার ব্যবসায়ী অকলর। তো আপনার কিতা গরু আছে নি ভাই? জি না ভাই, আমি গরু কিনতাম আইছি। তো কিনতাম আইছি, আমার বাড়িত রাখিয়া আইছি আরো কয়েকটা, বেচতা পারলাম না ভাই। তো বুঝছেন নি? জি না, ক্রেতা অকল খুবই কম। তো এখন বাজার টাজার কিছু সুবিধা যার না কি আমরার, অসুবিধায়ও যার, বুঝছেন নি? শুনছিলাম এইটা, এই বাজারটা শুনছি ভাই, গোলাপগঞ্জর মাঝে বা পূর্ব সিলেটর মাঝে একটা সুনামধন্য বাজার। জি, ওই যে সুনামধন্য বাজার ভাই, ঠিক আছে। পুরকাস্ত বাজার, জি, খুব সুন্দর পরিবেশ, এগুলা সব তো ভালা আছে আল্লাহর রহমতে। বাজারও নিরিবিলি, কোনো ঝামেলা নাই, ইনশাল্লাহ খুবই ভালা আছে বাজার, কোনো অসুবিধা নাই। আর বাদে সিট সম্বন্ধে একটু মায়া আরাম আছে এখানো, বুঝছেন নি? এখানো শুনছিলাম ভাই, একটা রবিবারি বাজার আর একটা বুধবারি বাজার, এটা কিতা ভাই? জি, এটা ভাই এক বাজারও মনে করো 2 দিনে, মানে রবিবারে আর বুধবারে। আর তো আজকে অইলো গিয়া রবিবার, মনে করেন আপনার ওখানোর বাজার, আর ওই সামান্য একটু সামনে আছে আপনার রবিবারে বাজার, বুঝছেন নি? তো ওকে ভাই, অসংখ্য ধন্যবাদ। ওকে ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা এই মুহূর্তে লগে থাকউক্কা, দেখতা পাররা যে আসলে অগ্রহায়ণ মাস, মানে আমরা সিলেটি ভাষায় কই আগন মাস। তো আগন মাসর লাগি কিন্তু তেমন ক্রেতা অকল নাই, ইকানো কিন্তু প্রচুর সংখ্যক গরু আছে এবং ক্রেতা নাই। তো আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আমরা চেষ্টা কররাম। ক্রেতা অকল কিন্তু দেখরাম আমরা কম আছে। ভাই, বাজার ঘুমো, ঘুমো। ঘুমো কিতা বুঝছি না, একটু ঘুমো মানে বাজার। মাতউক্কা আছে। বাজার ঘুমো, ঘুমো কি, বাজারো কাস্টমার নাই। মানে বাজার ঘুমো বলতে, বাজার কিতা অঘুমা নি? যে বাজার উঘুমা বলতে, মনে করেন উঘুমা তাহলে যে কাস্টমার থাকতো, বাজার ঘুমো ভাই, বালিশ লইয়া ঘুমাই গেছে। এখন তো আমরা তো আর বাড়িত বইয়া পারি না, আমরা আটো আইতে হয়। কারণ লাখ লাখ টেকার গরু। ভাই, ওই তো ইখান কওয়াত গেলে তো আর কইতাম পারতাম নায়। কারণ আনে তো ক্রেতা থাকতো আছিল বাজারো, খালি বিক্রেতা ক্রেতা নাই, সব ধান কাটাত। তো যাই হোক, ধান কাটা পরে এমনি ব্যবসা অইবো, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। বাজার ঘুমো ভাই, কিলা ভাই, ওই তো ভাই, ব্যবসা খারাপ, বিকি কিনি নাই ভাই, বিকি কিনি নাই। এখন কি কইব ভাই? বাজার ঘুমো। বালিশ লইয়া ঘুমাইছে ভাই, বালিশ ছাড়া না, জি। আর বালিশ ছাড়া কোন সময় বালিশ ঘুমায়? আগন মাস পরে ইনশাল্লাহ বালিশ ছাড়া ঘুমাইবো বাজারে। ছাড়া ঘুমাইবো আগন মাস ছাড়া। ইনশাল্লাহ, ইনশাল্লাহ। আচ্ছা, আচ্ছা, ভাই, বাড়ি কোন জায়গা? ভাই, বাড়ি ও লোকাল আমি। ও, লোকাল নি? জি ভাই। ভাই, কিতা ব্যবসা আছে? জি ভাই, ব্যবসা আছে। আচ্ছা, আচ্ছা, গরু লইয়া আইছেন না বেচা আইছেন? বেচাত আইছি ভাই, লোয়াত নাই তো। আপনে নৌকা দুই চাইরটা কিনিয়া। না ভাই, আমরা তো ইনশাআল্লাহ পরে লইমু ভাই। তে আর আপনে পরে লইবা, এর দায় তো এর বাজার ঘুমো। আপনে যদি লইতা, আপনে দুই চাইরটা গরু লউক্কা, ও আমার আরো বড় এক ব্যবসায়ী ভাই আইছইন, বাজার ঘুমো না হজাগ, তাইন কইবা, তানরে মাতউক্কা। বাজার ঘুমো না হজাগ আমরা দেখতাম, আমরার এক ভাইয়ে কইছইন বাজার বুঝিন ঘুমো। এখন বালিশ সহ ঘুমো। এখন আমরা দেখমু ইনশাআল্লাহ বাজার হাছাউ ঘুমো নি না হজাগ। দেখতা পাররা খুব সুন্দর, বিভিন্ন সাইজর, বিভিন্ন, বিশেষ করি ছোট ছোট গরু আছে, ইকানো বড় গরু আছে, বিভিন্ন সাইজর আছে। আপনারা চাইলে ইকানো গরু নিতা পারবা, লালন পালন করতা পারবা, প্লাস অইলো গিয়া ইকানো ইয়ে করতা পারবা, শিন্নি লাগি নিতা পারবা। আপনারা বিয়া শাদি যে কুনু প্রোগ্রাম, সামাজিক যে কুনু প্রোগ্রামও লাগিয়া, যেহেতু গরুর মাংসর কুনু তুলনা অয় না, তার লাগি আপনারা ইকানো বিভিন্ন সাইজর, বিভিন্ন বাজেটর ইকানো গরু আছে। আপনারা চাইলে, হয়তো দেশ বিদেশ থাকি অনেকে চেষ্টা করা শিন্নি দিতা বা কেউর বিয়ার প্রোগ্রাম আছে, বিভিন্ন প্রোগ্রাম সামাজিক অনুষ্ঠানর লাগি আপনারা নিতা পারবা। আমরার লগে আছি আমি মোহাম্মদ জাকির আহমদ, সিলেট গোলাপগঞ্জ উপজেলার ঐতিহ্যবাহী পূর্ব সিলেটর সুনামধন্য গরুর বাজার ফুরকাস্ত বাজার। রবিবারি বাজারো আছি আমরা। ইকানো আবার বুধবারি বাজার একটা আছে, আর রবিবারি বাজার একটা আছে। তো বুধবারি বাজারও বড় বাজার, রবিবারি বাজারও বড় বাজার, মানে দুইটা স্থানো অয়। আমরার অউ এক ভাইরে দেখলাম, ভাই, একটু তো মাতউক্কা চাইন আমরার লগে। কউক্কা ভাই, কিতা কইতাম? ভাইর গরু তো বড় সুন্দর দেখলাম ভাই। জি ভাই। আচ্ছা, বিশাল গরু না জিও ভাই? বলদ গরু? গাই গরু, গাই গরু। গাই গরু নি ভাই? আচ্ছা, কত বেচতা ভাই? ভাই, দাম তো 60। 60 নি? জি। কতটা 60 বেচিলতা নি ভাই? জি, জি। মনে করো কত দাম অইছে? 50-55 দাম অর। 50-55 দাম অর। গরুর বাড়ি কোন জায়গা ভাই? বাড়ি পড়ছে ভাই খানিশাইল। খানিশাইল নি? জি। গরুর বাড়ি। ও, কিতা খাওয়াইন ভাই? ইগুন তো বড় মোটা দেখা যায়। ভাই, ইটা তো ঘাস খাওয়াই। আচ্ছা, আচ্ছা। ঘাস আর গুড়া। আচ্ছা, আচ্ছা। বড় সুন্দর গরু ভাই। গরুর নামও কিচ্ছু আছে নি ভাই? না ভাই, গরুর নাম থাকবো কিলা? গরুর নাম তো গরু। টাইগার, কিতা কিতি আরো আছে ভাই। না ভাই। মনু। আচ্ছা, আচ্ছা। মনুটা কইন নি? জি। আচ্ছা, আচ্ছা। এই ভাই ব্যবসা করউক্কা আর আপনার গরু বিক্রি হোক ভাই, আমরা দোয়া করি। আর ভিউয়ার্স সকল আপনারা দেখউক্কা চাইন, আর আপনারা মূল্যবান কমেন্ট করি জানাউক্কা। বাজার কিন্তু ঘুমো, আমরার এক ভাইয়ে কইছইন, আর আরো ভাইয়ে কইছইন যে গরুর নাম অইলো গি মনু। তো আপনারা দেখউক্কা, আপনারা মূল্যবান কমেন্ট করিয়া জানাইতা পারইন। আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার ফুরকাস্ত বাজার আমরা এই মুহূর্তে অবস্থান কররাম এবং সরাসরি লাইভ টেলিকাস্ট আপনারা সরাসরি দেখতা পাররা ফুরকাস্ত বাজার থাকি। সুন্দর সুন্দর গরু, দেশি বিদেশি গরুর সমাহার দেখতা পাররা এবং প্রচুর সংখ্যক ক্রেতা অকল আমরা দেখতাম পাররাম এবং প্রচুর সংখ্যক ইকানো ক্রেতা অকল আছইন এবং বিভিন্ন সাইজর, বিভিন্ন বড় বড়, ছোট বড় সব ধরনর গরু ইকানো আছে। তো আপনারা চাইলে নিতা পারবা। আমার সাউন্ড ঠিক আছে নি ভাই অকল, একটু তো আমারে কমেন্ট করি জানাইলে খুব খুশি অইমু। আমরার একজন বিদেশি ভাই, আমরারে একটা কমেন্ট করি কউক্কা চাইন ভাই, আপনার কিলা লাগের? আমি তো মনে হয় যে আমরার ভাইয়াইন মনে হয় আমার উপরে গুসা করিলা না কিতা, কুনু কমেন্ট টমেন্ট নাই ভাই, কিচ্ছু বুঝরাম না। গরুর বাজার আইলাম, একটা কমেন্টও কুনু ভাইয়াইন্তে করইন না, মনে হয় গুসা করিলছইন ভাইয়াইন্তে আমার উপরে না কিতা, কুনটা কথা বুঝরাম না। খুব সুন্দর গরু, এক সাইজর গরু দেখরান, বিভিন্ন কালারর, সাদা আছে, লাল আছে, বিভিন্ন বাদামি কালার, বিভিন্ন কালারর এক সাইজর গরু দেখউক্কা। ইতা কিতা সব বলদ গরু না ডেকা গরু আপনার? বলদ গরু। চাচা নি মালিক ইটার? ও চাচা, আপনার নি গরু ইগুন? জি, জি। আচ্ছা, আচ্ছা, তে তো চাচা বড় সুন্দর সুন্দর গরু। চাচার বাড়ি কুন জাগাত বা? বাবা, খড়গাঁওত নি বাড়ি? জি। আচ্ছা, বাজারর অবস্থা কিতা চাচা? বাজারর অবস্থা রে বাবা খুব খারাপ, বিকি কিনি নাই, মানুষ আগন মাইয়া দিন। জি। খেত খামারো গেছে গি ধান ফান কাটার পরে কেউ উরি খেতো, কেউ ধান কাটাত, কেউ সবজি তুলাত, বিভিন্ন ধরনর ইয়া আছে তো। এর লাগি বাজারো কাস্টমার কম। এর লাগি। আপনার কাছে কিলা লাগের চাচা? এই যে মনে করো আজকে গরম না ঠান্ডা চাচা? আজকে ওয়েদারটা? বাজারো না, ওয়েদার ঠান্ডা। আচ্ছা, আচ্ছা, বাজার গরম না ঠান্ডা চাচা? না, একবারে ঠান্ডা। আর একজন চাচা আমরারে কইছইন বাজার ঘুমাই গেছে, বালিশ সহ। ইটা এইনু বেশ পয়সার গরু আনছইন তো। আচ্ছা, আচ্ছা। আনি অখন বিকের না, অখন যদি ই গরুর তলে তাইন এক মাস শ্রম দেইন, তে তার নাই আরো 20-25 হাজার টেকা, তে তাইন তো ঘুমাইছে। এর লাগি কইরা যে বাজার ঘুমো। ঘুমো। আচ্ছা, আচ্ছা। তো বাজার হজাগ না ঘুমো, আমরা ইনশাআল্লাহ আটি আটি দেখতাম চাইরাম, আর আপনারাও লগে যদি থাকইন তাইলে দেখমু। চাচা, অসংখ্য ধন্যবাদ আপনারে, আপনে মূল্যবান মতামত দিছইন। আমরা আর একটু সামনে যাইরাম, ওই তো একটা খুব উন্নত জাতর একটা বিশাল গরু দেখরাম, কালা গরু। গরুটার নাম কিতা জিকা করমু আপনারা। অস্ট্রেলিয়া নি বা গরুর নাম? ও ছোট ভাই, হ্যাঁ? ছোট ভাই, নাম কিতা রে ভাই, হুনি চাইন? শরমাইও না রে ভাই, কইলো। অস্ট্রেলিয়া, গরুর নাম অস্ট্রেলিয়ান না কিতা, আমি ওটা বুঝরাম না। আপনারা একটু তা কমেন্ট করি জানাউক্কা চাইন, আমি তো কমেন্ট, এ ভাই, টাইগার নি? দেখরা নি? গরুর নাম অইলো টাইগার, ইতা বাঁশ ভাঙ্গিলিরা, তাইন কুন্তা মানরা না, তাইন ইলা উছলা মারছইন। দেখরা নি? দেখরা নি? খুব সুন্দর তান শরীলর কালার, নাম অইলো গি টাইগার। টাইগারর মালিক কে? আপনারা মালিক, বাড়ি কুন জাগাত একটু তা দেখতাম চাইরাম। হ্যাঁ? দেখরা নি? খুব সুন্দর। গরুর ওজন অইবো মানে, বাক্কা ওজন অইবো। নাম অইলো গি টাইগার, তাইন খুব উছলা মারছইন, তান লগর আরো ফ্রেন্ডে তানরে খুব বেশি সাতাইরা। 9 মন ওজন। মাশাআল্লাহ, ই গরুর 9 মন ওজন, নাম অইলো গি টাইগার। দেখরা নি? কালাবাঘ কুনটা? আরোটা আছে নি কালাবাঘ, বড় নি? আর ইলা কালাবাঘ আছে, টাইগার আছে, কত জাত গরুর নাম আছে। দেখরা নি? আর কিলা লাগের আপনারা একটু তো আমারে জানাউক্কা চাইন। আমরা এই মুহূর্তে আছি টাইগার গরু দেখাত। তো তাইন আজকে খুব বেশি উছলা মারছইন, তান লগর ফ্রেন্ডে খুব সাতাইরা, দেখতা পাররা। সম্মানিত প্রিয় ভিউয়ার্স, আমরা আবারও সামনে যাইরাম একটু, বিভিন্ন সাইজর সুন্দর সুন্দর গরুগুলা দেখাইরাম। আমি আবারও কইরাম যে আমরা আছি ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার পূর্ব সিলেটর মাঝে সব থাকি সুনামধন্য একটা বাজার এবং ঐতিহ্যবাহী একটা বাজার, যে বাজারর প্রতি রবিবার এবং বুধবারে। ভাই, ওই, ও ভাই, ও ভাই, কালাবাঘ না টাইগার গরু আপনার নি? কই, মালিক অকলে বড় শরমাইরা রে ভাই, কুনটা বুঝলাম না। ঠিক আছে, ঠিক আছে। মালিকর ভিন্ন কালা জ্যাকেট, গরু ঠিক আছে, তান সবটা ঠিক আছে। ভাইয়ে বড় শরমাইরা, বুঝছইন? টাইগারর মালিকে বড় শরমাইরা। যে আমরা একটু সামনে মালিকে কইরা লায়ন তুকাইরা। লায়ন তুকাইরা নি চাচা? চাচা, কিতা তুকাইরা? Lion, lion. Lion, lion অর্থ কিতা চাচা? সিংহ আর বাঘ আরে। ও আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে। তো চাচা, এগুর দাম দর কত চলের জানইন নি আপনারা? ও চাচা, লায়ন, লায়ন, চাচায় কইরা লায়ন কইরা, এগুর দাম দর কত চলের চাচা জানইন নি? কালা টাইগার। কুনটা চাচা কালা টাইগার? ও। আর কালা বাঘ একটা বুঝি না চাচা নি? কালা বাঘ কুনটা? ও। আমরা একটু তা কালা বাঘ দেখি আই। কালা বাঘ না চিতা বাঘ? জি। লায়ন একটা আর চিতা বাঘ একটা, কালা বাঘ, কত জাত নাম আছে গরুর। গরুর মাজন ভাই দৌড়িয়া গেছইন গি, আমরা পাইছি না তান লাগাল। বুঝছো? জি, জি। দেখতা পাররা উন্নত প্রযুক্তির বা, সরি, উন্নত জাতর আর কি গরু। আপনারা দেখতা পাররা এই মুহূর্তে আমরা আছি, দেখানির চেষ্টা কররাম। আপনারা আমারে একটু তো কমেন্ট করি জানাউক্কা, আপনারার ভালা লাগের নি? ভালা লাগলে আমারে একটু কমেন্ট করি জানাইবা ভাই অকলে, আশা করি। আমরা আর একটু সামনে যাইরাম। আর লায়নর মালিকর ভাই, মানে সরি, লায়নর মালিক যে, কালা বাঘর মালিক ভাই বাগিরে আমরা দেখিয়া, আমরা যাই একটু আগেদি। ভিউয়ার্স, আপনারা লগে আছইন, কিলা লাগের? আর আজকে কিন্তু হালকা হালকা গরম লাগের, যেহেতু ঘূর্ণিঝড় উপরে আছে আবহাওয়া। ভালা আছইন নি? খুব ভালা। কিতা অবস্থা? আপনার ব্যবসা কিলা চলে? খুব ভালা চলে। পাঁচটা বেচিয়া আরছি। পাঁচটা নি? হয়। অনো এক চাচায় কইলা বাজার ঘুমাই গেছে। ইটা বেইমানর সুদাইন। ইটা বেইমান শুরু হচ্ছে। ইটা বেইমান। ইটা মানষে লাইভও দেখরা। এগু কিতা লাগে? ইটা এর কারণটা কিতা? বাজার ঘুমানির কারণ কিতা? আগন মাস তো ধইরা আনি। ও, আচ্ছা, আচ্ছা। ধান ফান কাটি না। মিছা মাতিছে। ই বেটা বেইমান, বড় হরকুর বেইমান। ইয়া আল্লাহ। ও বেইমান, ও আরো বেইমান। ও সানকবালি। ইটা একেবারে জীবন ধরি বেইমান। এ বেটা আমার গাঁওর বেটা। আচ্ছা, আচ্ছা। এর মানে অইলো কি, আর কুনু ইয়ে নাই। গরু পাইকার তো বেইমান সাফে। দুই একজন বাদে। বুঝছো নি? আর তুমিও আইছো বেইমানর বাজার। 45 দাম অইলো কইন, 48 দাম অইলো। এই যে বুঝছি না। 45 দাম অইলো কইন, 48 দাম। তুমি মাতো। আবার একটু দাম মাতো, কিতা বিষয় বুঝছি না। 45 দাম অইলো কইন, 48 দাম অইছে, ওটা কইন। গরু পাইকার কুন বেইমান? ও যে দেখা নি, ইটা আরো বড় টারুয়া। ও, মানে আরে গোলাপগঞ্জ। আমার জন্য এটা গরু বেচিয়া গরুটা দিছে না। আচ্ছা, দিছে না, এখানে গরু দিলা না? 52 টেকা নিয়া অখন কয় অইতো না, আরো জনে 55 দাম করে। বেইমান। ওলা অবস্থা নি। ওই তো। ইয়া আল্লাহ। বাচ্চা মাতো বা। তো ভিউয়ার্স, আপনারা দেখতা পাররা, ভাইয়াইন আছইন সব লগে। জি, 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 আউক্কা। জি, মাতিরাম আপনার। দেখতা পাররা, প্রচুর সংখ্যক ক্রেতা অকল। সিলেটি ফুয়া লাইভ দেখানোর জন্য অসংখ্য ধন্যবাদ ভাই। আমি মালয়েশিয়া থাকি, সাউন্ড ঠিক আছে ভাই। অসংখ্য ধন্যবাদ আমার সিলেটি ভাইরে, যে আপনে দেখরা ভাই লগে আছইন, আর কে কে ভাইয়াইন লগে আছইন। হ্যাঁ ভাই, এগুর ওজন কত? 5 মন অইবো নি? দেখ, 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 দেখ। চাচা দেখিছে। আচ্ছা, একটু তো মাতিলউক্কা আপনে। না, আমার গলা ভালা না। কিতা কইতা? 5 মন 4 কেজি। হয়। দেখি, দেখি, গরুর নাম কিতা আপনার? হ্যাঁ? আন্ডার টাইগার। আন্ডার টাইগার। হয়। 5 মন ওজন আন্ডার টাইগার, দেখা ওরা মরা। হ্যাঁ, আরে লাগা চাইছে বকলেস। বকলেস। লাগা বকলেস। বকলেস এটা না। হ্যাঁ। আমরা দেখলাম, এগুর ওজন কেমন ওরকা? বেটার অ্যাড্রেস আনলউক্কা। চাচা, আপনার অ্যাড্রেস? আমার বাড়ি দৌলতপুর। আচ্ছা, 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 আপনার গরু তো যে বড় বড় গরু, চাচা, 5 মন ওজনর গরু। 5 মন 4 কেজি। আমরা সরাসরি দেখলাম, চাচা, 1 মন অইতো না। তে তো আর আমার কথা ঠিক রইল না। এর লাগি তো বেটা বেইমান। একটু পেট উঠামাই গেল অনে, চাচা। পেট হামাইছে আমার খানির অভাবে। আচ্ছা, আচ্ছা, আচ্ছা। আর ইং কই চাচা, ইং নাই নি? ইং নাই, ইটা আরো জাত গরু। আরো জাত গরু। আর ইগু কালার কি জাত চাচা? কালার অইলো গিয়া ইগু হরিণ কালার। হ্যাঁ? সুরমাই কালার। সুরমাই নি চাচা? হ্যাঁ। আচ্ছা। ইগুর দাম কত চাচা? কত বেচতা চাইরা? দাম আমি চাইয়ার আপনার বাকি বালিয়া ভাইকে আমি 42,000 দিলাম। বাহ, ইয়াল্লা। ইগু 42,000 টেকা বিকতো নি চাচা? না, আমরা আরো কই চাচা, আমি 1 লাখ 42 মনে বেচি। অন্য দাম করলা। হ্যাঁ? ও কাস্টমার। 1 লাখ 42 রে ভাই, ইগুর দাম 1,42,000। আচ্ছা নি চাচা? 1,42,000 টেকা আমরা দাম করিয়ার। 1,42,000 দাম কররা। জি, জি, আমার চাচা, ইগুর মাঝে কিতা সোনা হামাই গেছে? সোনা নাই, গুস ধরছে ইগুর ভিতরে, আড্ডি বড়। খুরা। চাচা, আড্ডি দেখা যার, ইগু সোনা হামাই গেছে। না, সোনা নাই। কি আমরা খানি কম? মাংস দিয়া তো দাম দিতা না নি? 600-700 টেকা মাংসর কেজি। ঠিক আছে, চাচা, অসংখ্য ধন্যবাদ চাচারে। আর দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, ও গরুটার ওজন চাচায় কইছইন প্রায় কত মন কইলা? 5 মন 4 কেজি। 5 মন 4 কেজি, সরাসরি ওজন আমি দেখরাম 1 মন অইতো নায়। গরুর আড্ডি উড্ডি বাই গেছে, বুঝছো নি? আর ইগুর রং অইলো কি সুরমাই কালার, আমার চকুত লাগের আরো কালার। আপনারা গেছে কিতা? জয়, নেরালাল কালার, বুঝছো নি? কিতা দেখা না, বিশাল গরু? বিশাল। বিশাল গরু নি? আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। 12 দাঁত তো? দাঁত 12টা থাকে নি, ভিউয়ার্স, আপনারা একটু কমেন্ট করি জানাউক্কা, যারা ই বিষয়ে জানইন যে গরুর 12টা দাঁত থাকে নি বা দাঁতিছে নি, এর কারণটা কিতা, আপনারা একটু কমেন্ট করি জানাইবা। যারা যারা দেখরা, এই ভাই সাহেব, ওই তো আরোটা বিশাল আছে, খুব বড়। ইগু কিতা রাজা মস্তান নি চাচা? ম্যারাডোনা। ম্যারাডোনা। ওইগুর নাম ম্যারাডোনা। মখলেস। সায়েদ ভাই, ভাই, সারা বাজার দেখউক্কা। জি অয়, অসংখ্য ধন্যবাদ। ওই তো খুব সুন্দর একটা আমরার, দেখরা নি, খুব সুন্দর দুধ খার। গাই বাচ্চা দুধ খার, খুব সুন্দর বাচ্চা দেখরা নি, সুন্দর লাগে। ইয়া আল্লাহ, ই কিতা রে বাবা, ই কুন কাম বাড়াই দিবা আমারে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আমরা চেষ্টা কররাম সারাটা বাজার আপনারার লগে লইয়া দেখাইতাম। আমরার সায়েদ ভাই দেখরাম আমরার লগে আছইন, অসংখ্য ধন্যবাদ সায়েদ ভাই। আর ভাইয়াইন্তে আমারে কমেন্ট করিয়া জানাউক্কা, আপনারা কে কই থাকি দেখরা, প্রচুর সংখ্যক ক্রেতা অকল দেখরাম এই মুহূর্তে, যেহেতু মানে সন্ধ্যার একবারে আগ মুহূর্ত, যে কোনো সময়, বেশি সময় কিন্তু নাই, আমরা অল্প সময়ের ভিতরে ইনশাল্লাহ যাইমুগি। ভাই অকল দেখতা পাররা আপনারা। আর দেখতা পাররা বিভিন্ন সাইজর গরু আছে, আপনারা লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম। আমরা আবারও ও সাইডে যাইমু, ও সাইডে থাকি দেখাইমু আপনারারে। যেহেতু গরুর বাজার একটু এদিক সেদিক অইবো, আপনারা আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখইন যেন। দেখতাম পাররাম খুব সুন্দর একটা গরু, হিং মনে হয় 2 হাত লম্বা অইবো না, মোটামুটি ছোটর মাঝে। ওই সাব, আমরা তুকাইরাম, মাতিতাম তুলে আমরা এককাল। আপনারা তুকাইরা ভাইয়ে। দেখতাম পাররাম আমি, ভাই সাব, ই বিশাল নি না কিতা ইটা? ইটা বিশাল, সেরা বিশাল। হ্যাঁ? ওজন কতখান? সেরা বিশালে কাজির বাজার, এই যে ফুরকাতি বাজারে। সেরা বিশাল। ইগুর দাম কত ভাই? ইগুর দাম কত রে? হ্যাঁ? ইটার দাম কত কইবো? ওরা 20,000, 20,000 কইবো। 20,000 টেকা। হ্যাঁ। ও অত বড়, ইগু আবার কইরা সেরা বিশাল, এর বাদে 20,000 টেকা দাম। এই যে তো বাজারে খাইতেছে। ও, আচ্ছা, আচ্ছা। আপনার বাড়ি কোন জাগাত? ও চাচা। ও ভাইর লগে মাততাম অইবো, সাকিনাপুরর ভাই। জি, জি। ও স্থানীয় মানুষ তাই। তার লগে মাতি লইব। না, না, মুরব্বীর লগে মাতুক। ওই তো, কউক্কা। জি অয়, আপনার দোয়া বালা। বাড়ি নিজ ঢাকা দক্ষিণ ফুরকাইত পাড়া। ফুরকাইত পাড়া। ও চাচা, আপনার এগু ইতা গাই গরু না বিশাল গরু? এগু গাই গরু, বাচ্চা আছে বিশাল একটা। আচ্ছা, আচ্ছা, এগু কত বেচতা? হ্যাঁ, আমি চাইছি 40,000। আচ্ছা, আচ্ছা, বিশাল কত বেচতা? ও, বিশাল বেচতাম আপনার 10,000। বিশাল এগু চাচা অত বড় কেনে? ও তো গাইর লগর বাচ্চা। গাইর লগর বাচ্চা নি? জি অয়, জি অয়। ইয়া মাবুদ। যে বড় চাচা, এগু তো ইন্ডিয়া থাকি মানুষ দেখা যায়। ইন্ডিয়া থাকি দেখা যায়। সাকিনাপুর কুনবায়দি চাচা? হ্যাঁ? সাকিনাপুর কুনবায়দি? হাসিনাপুর। আমরার বাড়ি, আমরার বাড়ি। ও, সাকিনাপুর অইলে কি আমরার গাঁও, মানে আমরার বাড়ি, আমরার গাঁওর নাম অইলে। সাকিনাপুর কুনবায়দি চাচা? সাকিনাপুর মনে কয় মানিকুনার ভাই। মানিকুনার ভাই। ও, জি অয়, জি অয়, জি অয়। আচ্ছা, আচ্ছা, আচ্ছা। চাচার নাম কিতা রে চাচা? আব্দুল করিম। আব্দুল করিম। চাচা, ইলেকশনো খাড়া অইছলা না কিতা কতবা? না, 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 আমি খাড়া অইছি না, আমার ভাই খাড়া অইছে। আচ্ছা, আচ্ছা, ভাই খাড়া অইছে। অয়, না, অয়। আপনার লাগে লাগে হিসাবে আপনি মেম্বারির ভাই। না। সামনে বছর আল্লাহ বাঁচাইলে খাড়া করবো। খাড়া করি দিব। আচ্ছা, বাঁচি যদি। ও, খাড়া অই দিব। ও। আপনারা দোয়া আল্লাহ মানে আয়, আয়। হায়াত দিতা, দোয়া করেন যেন। না, গান পারি না রে বা। ভাই, একটা গান। না, না রো, না রো, আমি না রো। সম্মানিত প্রিয় ভিউয়ার্স, এই সময় গোলাপগঞ্জর বড় বাজার বা এক সময়র বড় বাজার যে এখনো আছে, এখনো দেখরাম আমরা বড় বাজার। আমরা একটু আটিরাম, সামনে যাই একটু। দেখতা পাররা খুব সুন্দর একটা বিশাল। আমরা আরো লগে আটি। আর লগে আছইন নি আপনারা? একটু তো আমরারে জানাইবা। কিতা খবর ভাই সাব? বালা আছইন নি? গরু বিকের নি ভাই? বিকের মোটামুটি ভাই। এক ভাইয়ে কইলা গরুর বাজার ঘুমাই গেছে, এর কিতা ভাই হাছা নি? গরুর বাজার ঘুমায় না ভাই, ঘুমায় কিলা গরুর বাজার? গরুর বাজার তো ঘুমানির কথা নায়, কারণ ব্যবসা ওঠে না। গরুর বাজার ঘুমাই গেছে বালিশ ছাড়া। কিতা হাছা নি? বালিশ ছাড়া ঘুমাইছে না, গরুর ব্যবসা নাই, বিক্রি নাই, ওর লাগি একটু কষ্ট পাইরা, এর লাগি কইরা ইখান। আচ্ছা, আচ্ছা, বিক্রি নাই এর লাগি কইরা। জি। আচ্ছা, আচ্ছা, তো এটা তো ভাই আমরা জানি যে পূর্ব সিলেটের মাঝে গোলাপগঞ্জ উপজেলার মাঝে সব থেকে একটা বিখ্যাত বাজার এবং সারাটা বছর হয়। আপনি কিতা জানেন নি? জি, ইখান ঠিক আছে। ঠিক আছে ভাই, অসংখ্য ধন্যবাদ আপনারে। জি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমারে একটুতা জানাইবা নি কমেন্ট করিয়া কিলা লাগের আপনারার, আর কই থাকি দেখরা, দেশ না বিদেশ থাকি দেখরা, কোন কোন দেশ থাকি দেখরা, বিশেষ করি আমার প্রবাসী ভাই অকল এখন, আর গোলাপগঞ্জর বিশেষ করি ফুরকাস্ত বাজার, চৌধুরী বাজার সহ গোলাপগঞ্জ উপজেলার বাদেশ্বর, ঢাকা দক্ষিণ, খানিশাইল, ই সাইডর প্রচুর সংখ্যক বিদেশি অকল আছইন, প্রবাসী আমার রেমিটেন্স যোদ্ধা ভাই অকল আছইন। আপনারার বাড়ি ওই সাইডে নি? আর ওটা তো আমারে কমেন্ট করি জানাইতা পারইন। আমরা আছি এই মুহূর্তে ফুরকাস্ত বাজারর গরুর বাজার, দেখাইরাম আপনারারে সুন্দর সুন্দর দেশি বিদেশি জাতর ছোট ছোট গরু। ইটার দাম কত চাচা? 1 লাখ হয়ে গেল। ও, গাইয়ে আর গরু, ইটা কিতা গাই নি? গাই, খালি গাই। মাশাআল্লাহ, গাইটাও কিন্তু খুব সুন্দর। ইগে দুধ কত উঠা দে চাচা? 4 লিটার, 5 লিটার। মাশাআল্লাহ, ইগু কিতা দেশি নি? দেশির মাঝে আর বীজ দেওয়া আর কি। আচ্ছা, দেশির মাঝে একটু বড় জাতর, 4-5 লিটার দিলে। 5 লিটার, 4 লিটার। 5 লিটার, 4 লিটার। মনসুর আহমদ ভাই দুবাই থাকি দেখরা, অসংখ্য ধন্যবাদ ভাইরে। দুবাই থাকি আপনার কামর ব্যস্ততার মাঝে ভাই আমরার লগে আছইন, সময় দিরা, কষ্ট করি দেখরা ভাইয়ে। জানি না আপনার বালা লাগের নি ভাই, খারাপ লাগের নি। আমরা আছি এই মুহূর্তে ঐতিহ্যবাহী সিলেট জেলার পূর্ব সিলেটর মাঝে সবথেকে সুনামধন্য গরুর বাজার পুরকাস্ত বাজারে এই মুহূর্তে আমরা আছি, বুঝছইন নি? আমরা চেষ্টা কররাম আপনারারে হালকা হালকা দেখাইতাম। আর আপনারার কিলা লাগের, আমি লগে আছে মোহাম্মদ জাকির আহমদ। আর ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা কররাম। এই মুহূর্তে আমি আছি গোলাপগঞ্জ উপজেলার পুরকাস্ত বাজার। দেখরানি ভাই অকল, কিলা লাগের আপনারা একটু তো আমারে জানাইবা। আর প্রচুর সংখ্যক গরু আমরা দেখরাম, বিভিন্ন সাইজর গরু আমরা এই মুহূর্তে দেখরাম। বাজারো বিভিন্ন অলিগলি প্রদক্ষিণ কররাম এবং দেখতাম পাররাম বিভিন্ন সাইজর গরু অকল আছে। ওকে ভাই অকল, আমরা সামনে যাই একটু। দেখতাম পাররাম গরুর বাজার, খুবই সুন্দর সুন্দর বিভিন্ন সাইজর গরু আছে, দেখতা পাররা আপনারা। আর আপনারার কিলা লাগের একটু তো আমারে কমেন্ট করি জানাউক্কা। উরি কিন্তু শেষ অই গেছে, ফার্স্ট টাইম উরি বিকি গেছে, আর নাইলে উরিও দেখাইলাম অনে। মানে গোলাপগঞ্জর উপজেলার কিছু সাইড উরির লাগি খুব বেশি বিখ্যাত, এবং এই উরিটা দেশ এবং বিদেশ, ভাই একটু তো আমরারে সুযোগ দেউক্কা, দেশ এবং প্রবাসর যারা উরি বইয়া খাইন, তো আমরার অউ সাইড থাকিয়া বাংলাদেশর বিভিন্ন জাগা থাকি, বিশেষ করি এই পুরকাস্ত বাজার প্রতি রবিবার এবং বুধবারে কিন্তু বাজার অয়, এবং এখানো বাজার অইয়া কিন্তু প্রচুর সংখ্যক উরি বিক্রি অয়, লক্ষ লক্ষ টেকার উরি বিক্রি অয়। প্রচুর সংখ্যক একটা উরির বড় একটা বাজার, বড় একটা অংশ এখানো। এবং আরেকটা বাজার আছে উরির লাগি বিখ্যাত, রাখালগঞ্জ বাজার, অর্থাৎ খুব বেশি উরি পাইকারি এবং খুচরা বিক্রি অয়। আমরা একটু সামনে যাইরাম, দেখি, আমরা একটু তা সামনে যাই, দেখাইরাম বাজারর বিভিন্ন সাইড আমরা প্রদক্ষিণ করছি। এই মুহূর্তে আমরা পুরকাস্ত বাজারর রবিবারকুর বাজারো আমরা এই মুহূর্তে আছি, দেখতা পাররা। আমরার কুনু বইনাইন নাই নি? আমরার এক বইনে কমেন্ট করছইন, মাশাআল্লাহ। বইনাইন্তে কিতা কমেন্ট করছইন দেখিলাই একটুতা, একটুতা দেখিলাই, আপনারা আমার লগে থাকউক্কা, আমি কমেন্টগুলা পড়রাম ইনশাআল্লাহ, লগে থাকউক্কা। আপনারা লগে থাকউক্কা, আপনারা লগে যেন থাকইন তে আমি কমেন্টগুলা পড়মু ইনশাআল্লাহ, আপনারা সবর দোয়ায়। অনেক ভাইয়াইন্তে কমেন্টগুলা করছইন, ইনশাআল্লাহ কমেন্ট পড়রাম। দুবাই থাকি দেখরাম বিলাল আহমদ ভাই, অসংখ্য ধন্যবাদ ভাইরে, বিলাল আহমদ ভাইরে দুবাই থাকি দেখরা, আরো ভাইয়াইন্তে দেখরা। ইনশাআল্লাহ আমি চেষ্টা কররাম। কুতুবুদ্দিন ভাই ইন্ডিয়া থাকি সম্ভবত। হেলাল আহমেদ ভাই, thanks, অসংখ্য ধন্যবাদ আপনারে। মিস্টার শারমিন জাহান শিমু, আমরার এক বইনে কমেন্ট করছইন, ওয়াও, আফার সম্ভবত ভালা লাগের। তো খলিল আহমদ সুন্দর লাগের, মনে হয় ভাই সুন্দর কইছইন, thank you ভাইরে, অসংখ্য ধন্যবাদ। তুফাইল হুসেন, নাইস ভাই, thank you আপনারে। দাম জিকাউক্কা ভাই, গরুর বাজারর তেমন একটা দাম নাই, তারপরেও এখানো মানে ক্রেতার সংখ্যা খুবই কম, বিক্রেতার সংখ্যা বেশি। এমডি সুয়েল, তো আপনারা কে কই থাকি দেখরা, বিদেশ থাকি দেখলে আমরারে একটু কমেন্ট করি জানাউক্কা, কে কই থাকি দেখরা। ইন্ডিয়া থাকি দেখরা মিরাজ মিয়া ভাই, ইন্ডিয়া থাকি দেখরা সম্ভবত। আমরা আরো কিছু সাইড দেখাইরাম, সবজি বাজার। গাবি দেখান, জি অয় ভাই, গাবি আপনারারে দেখাইছি। ওকে ভাই, গিয়াসউদ্দিন ভাই দুবাই থাকি, ধন্যবাদ ভাইরে। রনি ভাই, সাইদ ভাই কই ভাই? সাইদ ভাইরে তো পাইরাম না ভাই আমরাও। আপনারা পাইলে আমরারে কইন যেন। আবুল হোসেন ভাই, ধন্যবাদ না, খুব সুন্দর লাগের, ভালা লাগের, আপনাকে আবারও ধন্যবাদ, অসংখ্য ধন্যবাদ আবুল হাসনাত ভাইরে। ভাই সম্ভবত বাইরে থাকি দেখরা, আমি ভাই দুবাই থাকি দেখরাম। সাইদ আহমদ ভাই, জি ভাই, দুবাই কোন সিটি থাকি দেখরা, আমারে একটু কমেন্ট করি জানাইবা। আর ভাইয়াইন্তে দেখরা, একটু আমারে কমেন্ট করি লইয়া জানাউক্কা চাইন আপনারার কিলা লাগের। আর অনেক সুন্দর লাগের ভাই, অসংখ্য ধন্যবাদ আমরার বইনরে আবারও। একজন বইনউ দেখরাম আমরার লগে আছইন, আর একজন বইন নাই, ভাইয়াইন অসংখ্য ভাইয়াইন লগে আছইন। মনসুর আহমদ ভাই, নাইস, সুন্দর লাগের ভাই, অসংখ্য ধন্যবাদ আপনারে। শিউরুল মিয়া দুবাই থাকি দেখরা, অসংখ্য ধন্যবাদ ভাইরে। কাতার থাকি আরবি লেখা ভাইর বুঝরাম না, কাতার থাকি সম্ভবত ভাই দেখরা। বড় আরো ভাইয়াইন্তে দেখরা, আবুল হান্নান, সরি ভাই, আবুল হান্নান, আমি আসলে মিস্টেক অইছে পড়তে। আবুল হান্নান ভাইয়ে সম্ভবত বাইরে থাকি দেখরা, অসংখ্য ধন্যবাদ আপনারা কাজ কাম থইয়া ভাই দেখরা ভাই। সাইদ ভাই কোন সিটির নাম কইছইন ভাই? আমি সিটির নাম হুনছি না ভাই, বুঝছইন নি? দুবাইর মাঝে বউত সিটি তো ভাই, আমি লাইভ করিয়া আইছি, অইলে ই সিটির নাম হুনছি না ভাই, বুঝছইন নি? ইউএসএ থাকি মোহাম্মদ শের আলী, অসংখ্য ধন্যবাদ ভাইরে, কষ্ট করি দেখরা। আর শিপন ভাই সম্ভবত দরবস্ত বাজার থাকি দেখরাম, অসংখ্য ধন্যবাদ। রাবেল ভাই ইতালি থাকি দেখরা, অসংখ্য ধন্যবাদ। এমডি সুয়েল ভাই দুবাই থাকি দেখরাম ভাই, অসংখ্য ধন্যবাদ আপনারে। দুবাই থাকি আজমান, আব্দুল আহাদ, কাউসার আহমদ দেখরাম ভাই, ইনশাআল্লাহ ভাই, thank you আপনারে, অসংখ্য ধন্যবাদ। মিস্টার, আমরার রনি ভাই সম্ভবত, ই কোন রনি ভাই, আমরার বইনরেও মাতাইরা, কিচ্ছু বুঝরাম না। ভাই London, very nice, Gani ভাই, আব্দুল গনি ভাই, সিলেটি প্রিন্স, আমার খুব ভালা লাগের ভাই, অসংখ্য ধন্যবাদ আপনারে। আমি একটু ভিতরে হামাই যাইমু, আমরা একটু ভিতরে দেখানির চেষ্টা করমু। এই মুহূর্তে আছি আমরা পুরকাস্ত বাজারর বিভিন্ন ইয়ে দেখাইরাম, প্রচুর সংখ্যক বাজার দেখরা। আমি দেখতা পাররা প্রচুর সংখ্যক মানুষর একটা ভিড় দেখতা পাররা। এখানো সবজি দেখতা পাররা, বিভিন্ন সাইজর সবজি আছে, আপনারা আমার লগে থাকউক্কা, দেখাইরাম আপনারারে। বিভিন্ন সাইজর সবজি আপনারারে দেখাইরাম। চাচা, কাঁচামরিচ কত? জি? কেজি নি? মাশাআল্লাহ, কাঁচামরিচ 40 টেকা চাচায় কইরা। আপনারা কমেন্ট করউক্কা ভাই, আমি কমেন্ট পড়রাম। সিলেটি প্রিন্স, দক্ষিণ সুরমা থাকি দেখরাম, অসংখ্য ধন্যবাদ ভাইরে। দেখতাম পাররাম লেবু আছে এখানো, তারপরে বিভিন্ন, বিশেষ করে শীতকালীন যে সবজি যেগুলা, এগুলা আছে। দেখতাম পাররাম এখানো ইয়ে আছে। পোল্যান্ড থাকি সম্ভবত ফখরুল হক খান ভাই পোল্যান্ড থাকি দেখরা সম্ভবত। আব্দুল হান্নান ভাই লন্ডন থাকি সম্ভবত। জি, অসংখ্য ধন্যবাদ আব্দুল হান্নান ভাইরে কষ্ট করি দেখার লাগি। দেখতা পাররা মূলা, এক সময় ই মূলা আমরার গ্রামগঞ্জর মানষে খাইছইন না, কিন্তু এখন আলহামদুলিল্লাহ প্রচুর সংখ্যক মূলা আমরা দেখতাম পাররাম এবং অনেকে বিক্রি অয়। তো আমরা একটু মাছর বাজার যাই, একটু তা দেখতাম পাররাম। দেখতা পাররা প্রচুর সংখ্যক এখানো ক্রেতা বিক্রেতা অকল আছইন। আমরা দেখতাম পাররাম প্রচুর সংখ্যক বিভিন্ন যে আছে মাছ দেখতাম পাররাম আমরা। এখানে দেখতাম পাররাম আমরা তেলাপিয়া মাছ আছে, তারপরে আপনার এগুলো কিতা কয় ইটারে, ঘাস কাপ, তারপরে ঘাস কাপ মাছ, হ্যাঁ, ঠিক আছে নি ভাই? দেখতাম পাররাম এটা দেশি এবং বিভিন্ন ফিশারির জাতীয় বিভিন্ন মজাদার এখানো মাছ আছে। আর ফ্রান্স থাকি দেখরাম ভাই, অসংখ্য ধন্যবাদ ভাই, বহু প্রাচীন ঐতিহ্যবাহী প্রদর্শনের জন্য আপনাদের আন্তরিকভাবে ধন্যবাদ। জি ভাই, একটু ভালো করে দেখান। জি, ইনশাআল্লাহ ভাই, চেষ্টা কররাম কাঁচামাল দেখাইতাম ওরে। আমরা যারা পান দেখতা পাররা যে প্রাচীনতম এটা খানি, আর এটা সিলেটি অকলর একটা ঐতিহ্যবাহী খানি। আপনারা দেখতা পাররা সিলেটি যারা আছইন, তারা পানর লাগি মানে জান ফরান যারে কয়। পানর চাটা এখন কত করি চাচা? 80 টেকা। দেখতা পাররা 80 টেকা অইলো গি এখন পানর চাটা। আমরা লগে আছি, আপনারা লগে থাকউক্কা। দেখার চেষ্টা কররাম আপনারা। দেখতা পাররা প্রচুর সংখ্যক ক্রেতা অকল আছইন এই মুহূর্তে এই বাজারর মাঝে। তো ভাই, সুপারি শ কত করি? কাঁচা সুপারি কত করি ভাই? হ্যাঁ, 20 টেকা নি গা? গা। এক গা সুপারি, কাঁচা সুপারি 30 টেকা। আর ফসাইলটা কত ভাই? 30 টেকা করি। দেখতা পাররা আপনারা। আর ওই দেখউক্কা আমরার সিলেটি অকলর ঐতিহ্যবাহী খানি, ভাত মাছ না দিলেও অইবো। একটু মা পানগুড়া দিলাইলে, আর লগে জর্দা, হাকিমপুরি 32, মোমো জর্দা দিলাইলে আলহামদুলিল্লাহ অইযিবো মোটামুটি। আস্তা রাইতকুর লাগি নিশ্চিন্তা। আমরা সিলেটি অকলর শখর খানি। দেখতা পাররা, সুপারি আছে এখানো। তো ইনশাআল্লাহ আমরা আরো দেখরাম, আমরা দেখতা পাররা সুপারি আছে এখানো। ভাই, ডিমর আলি কত করি? জি ভাই, 55 টেকা দেশিটা। আর ফার্ম কত ভাই? হ্যাঁ, 40 টেকা। সিঙ্গাপুরির শ কত করি ভাই? 60 টেকা। সিঙ্গাপুরি সুপারি 60 টেকা দেখতা পাররা আপনারা, বুঝছেন? মোটামুটি দেখতা পাররা প্রচুর সংখ্যক ক্রেতা অকল। আমরা আছি এই মুহূর্তে পূর্ব সিলেটর সব থাকি প্রাচীনতম একটা বাজার। দেখতা পাররা প্রচুর সংখ্যক এখানো, দেখতা পাররা শীতকালীন সবজি দেখতা পাররা। দেখতাম পাররাম আমরা। সরি। জি, জি। ও ভাই, ও চাচা, ইটা কেজি কত করি? ফুলকপি কেজি 30 টেকা। ফুলকপি কেজি 30 টেকা। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা ফুল কেজি অইলো কেজি 30 টেকা। এর বাদে আলু দেখরাম, দেশি আরো অনেক কিছু দেখরাম। ভাই, ইন্ডিয়া থাকি দেখরাম আপনার লাইভ, অসংখ্য ধন্যবাদ ভাইরে। সত্যি প্রশংসনীয় লাইভ, শের আলী ভাই, অসংখ্য ধন্যবাদ শের আলী ভাইরে। ভাই অনেক সময় ধরি আমরার লগে আছইন এবং ভাই নায় খালি, আরো অনেক আমরার বইনাইন আছইন, অনেক মায়ার ভাই অকল আছইন যারা প্রতিনিয়ত সিলেট টু লন্ডনর বিভিন্ন লাইভ প্রোগ্রামগুলা দেখইন ভাই। আর আপনারার লাগি আমরা চেষ্টা করি নতুন নতুন কোনো জিনিস তুলিয়া ধরার লাগি। এই মুহূর্তে দেখতা পাররা কাঁচা বাজার যেগুলা। ভাই, ইটা ইন্ডিয়ান সিম কত করি? ভাই, লেবু দেখতা পাররা, সাতকরা আছে, লেবু আছে, শালগম আছে, মানে শীতকালীন যতটা সবজি আছে, কারণ নাগামরিচ খাইতানি, খাইলে কেউ কমেন্ট করি জানাইবা। 10 পিসে ভাই, 10 পিসে এক গা অইবো, বুঝছইন? আইউক্কা আমরা একটু সামনে যাই। দেখতাম পাররাম আমরা সবজি, শীতকালীন সবজি দেখতাম পাররাম, প্রচুর সংখ্যক শীতকালীন সবজি আমরা দেখতাম পাররাম। আপনারার ভালা লাগের নি ভাই অকল, একটু তো আমারে কমেন্ট করি জানাউক্কা। ভালা না লাগলে কিন্তু আমি, আপনারার ভালা লাগলে দেখাইতাম, আর নাইলে কিন্তু বাদ দিলাইমু ইনশাআল্লাহ। আপনারারে বেশি সাতাইতাম না। দাম বেশি অইগেছে ভাই, অলাউ তো ভাই মনো করউক্কা চলের, বুঝছইন নি? বিভিন্ন সবজির বিভিন্ন জিনিস ইনো আছে, দেখা ডুলা পাতা আছে, তারপরে আপনার ফুলকপি আছে, বিভিন্ন সবজি অকল, শীতকালীন যতটা সবজি আছে ইখানো আছে মোটামুটি। আমরা দেখতাম পাররাম প্রচুর সংখ্যক। বাজারটা অইলো গিয়া প্রচুর বড় একটা বাজার, দেখতা পাররা আপনারা প্রচুর সংখ্যক ক্রেতা বিক্রেতা অকল আছইন। আমরা দেখি একটা প্রচুর সুন্দর একটা বাজার আপনারারে দেখাই, অনেক সুন্দর সুন্দর বাজার ইখানো দেখতা পাররা। প্রচুর সংখ্যক ক্রেতা অকল আছইন। এবং সবজির দাম কিলা ভাই? ভাই, তরকারির দাম কিলা, বেশি না কম? জি? তরকারির দাম বেশি না কম ভাই? তরকারির দাম এমনি একটু ভালা আছে। ভালা আছে? আচ্ছা, আচ্ছা, ঠিক আছে। আমি জাপান থাকি দেখরাম ভাই, অসংখ্য ধন্যবাদ ভাই, আপনারে অসংখ্য ধন্যবাদ। কোন বাজার বা ভাই ইটা? ভাই, ইটা অইলো গিয়া সিলেট গোলাপগঞ্জ উপজেলার ঢাকা দক্ষিণর কান্দাত পুরকাস্ত বাজার। আপনারা জানেন যে ওই যে কয়দিন আগে যে একটা বাগান ভাইরাল অইছিল, বুঝছইন নি? অউ বাগানর আমার আরো মায়ার ভাই আইছইন, আব্দুল হামিদ ভাই, ধন্যবাদ জাকির, তোমাকে দেখানির লাগি অসংখ্য ধন্যবাদ বড় ভাই। আপনে আছইন ভাই, ভাই ভালা লাগের, অসংখ্য ধন্যবাদ। আমার বইনের ভালা লাগের ইনশাআল্লাহ। আমরা চেষ্টা কররাম আরো কিছু সময় তুলিয়া ধরার। আর বইনে কই থাকি দেখরা, আমরারে একটু জানাইবা, দেশ না বিদেশ থাকি দেখরা বইনে? আমরা দেখতাম পাররাম, আমরা কোন গলি বায় হামাইতাম দেখি একটু যাই। জি, জি, বইন, নাগামরিচ আছে, বুঝছইন? নাগামরিচ লাগলে নিতা পারবা, আমরা আলি জিকা করমু কত, বুঝছইন? আপনারা লগে থাকউক্কা। দেখতাম পাররাম আমরা। প্রচুর সংখ্যক ইখানো বিভিন্ন। ভাইসাব, পিয়াজর কেজি কত করি অখন? 40 টেকা। আর রসুন? 50 টেকা। চিরা কত করি? চিরা 60 টেকা না নি? আর ইটা মরিচ কত ভাই? ও যে হুকনা মরিচ? ও আচ্ছা, আচ্ছা। বেচা কিনা কিলা চলের ভাই? আমরার এক ভাইয়ে কইছইন, গরুর বাজারর এক ভাইয়ে কইছইন, বাজার ঘুমাই গেছে, হাছাউ ঘুমন? না, ঘুমো না, বাজার। বাজার বুঝইন ঘুমাই গেছে। ও আচ্ছা, আচ্ছা, মানে ঘুমাইছে না। আচ্ছা, আচ্ছা। ভিউয়ার্স, বাজার হজাগ আছে, আপনারা হজাগ থাকউক্কা। আর লগে থাকউক্কা, আমরা চেষ্টা কররাম। পিয়াজ দেখতা পাররা, ইন্ডিয়ান এলসি পিয়াজ যেটারে কয়। সবজি দেখরাম, প্রচুর বড় একটা বাজার। আমি আপনারারে দেখাই। ভাই লন্ডন থাকি দেখরাম আমরার একজন ভাইয়ে। দেখতা পাররা, আপনারারে দেখাইরাম, পিয়াজ দেখতা পাররা। আমি চট্টগ্রাম থাকি আছি ভাই। জি ভাই, ঠিক আছে ভাই। আর চট্টগ্রামর ভাই, আমরার সিলেটি মাত বুঝরা নি রে ভাই, আমরা তো সিলেটি আঞ্চলিক ভাষায় মাতি, বুঝছইন? আমরার ইখানো সব মায়ার ভাই বইন অকল আছইন দেশে বিদেশে সিলেটর, ওই হিসাবে ভাই মাতরাম, আপনারা ভাষা বুঝরা নি আমরার। দেখতা পাররা প্রচুর বড় একটা কলা আছে ইখানো, মানে কুনু জিনিসর অভাব নাই, আলহামদুলিল্লাহ। প্রচুর বড় একটা বাজার এবং ইখানো অনেক সুন্দর সুন্দর ফ্রেশ সবজি, খুব মিস করি দুবাই থাকি। জহির মাহমুদ ভাই, জয় ভাই, বিশ্বনাথ থাকি ভাই, আমার বইনে কইছইন। আমরার আরো একজন ভাই দাঁড়ান, ব্যবসায়ী ভাই। ভাই, ব্যবসা কিলা চলের? আচ্ছা, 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 ঠিক আছে ভাই। দেখতাম বারা মুড়ি আছে। ও ভাই, উরি কত? 45 টেকা লাগছে নি ভাই? সম্মানী ভাই ও বইন অকল, সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা আমরার সেই বিখ্যাত যেটা গোলাপগঞ্জ উপজেলার বেশ কিছু জাগাত যে ফসলটা অয় এবং প্রতি বছর কোটি কোটি টেকার উরি উৎপন্ন অয় এবং চাষ অয় অত্র এলাকাত, বিশেষ করি লক্ষনাবন ইউনিয়ন, তারপরে, সরি, চৌধুরী বাজার, লক্ষনাবন ইউনিয়ন, এরপরে আপনার লক্ষ্মীবাসা ইউনিয়ন, দাদপুর ইউনিয়ন, ওলা কয়েকটা ইউনিয়ন জুড়িয়া প্রচুর সংখ্যক ই ধরনর উরি, আমরা যারে কই শিম, এই শিমগুলা অয়। তো আমরা দেখতা পাররা, আমরা আছইন অনেক আমরার লগে, আর অনেক ভাইয়াইন্তর লগে আছইন, ভাইয়াইন্তর এত কষ্ট দিলাইরাম বেশি। আর আপনারার কিলা লাগের ভাই যা মাছ পাইবা ভাই ইনশাআল্লাহ। আর লগে আছলাম আমি মোহাম্মদ জাকির আহমদ দীর্ঘ সময় ইনশাআল্লাহ। আপনারাও কষ্ট করি আমার লগে আছলা। আর next time OLA কোনো বাজার, সুন্দর বাজার আপনারারে দেখানির চেষ্টা করমু ই প্রত্যাশায় আপনারারে আজকের মতো বিদায় নিরাম গিয়া। আর কে কই থাকি দেখরা আমরারে কমেন্ট করি অবশ্যই জানাইবা। ইনশাআল্লাহ আমরা পরবর্তীতে কমেন্টগুলার রিপ্লাই দিমু। এরপরেও কিছু কমেন্টর রিপ্লাই দিলাই, আমরার কিছু মায়ার ভাই বইন অকলে কমেন্ট কররা, আমরা একটু রিপ্লাই দিলাইমু। আবু তাহির ভাই নিউ ইয়র্ক থাকি দেখরা, অসংখ্য ধন্যবাদ ভাই। নিউ ইয়র্কর জমিন থাকি সরাসরি সিলেট টু লন্ডনও লাইভ দেখরা, আপনারে অসংখ্য ধন্যবাদ। এবং আরও ভাইয়াইন্তে আমার অনেক পরিচিত মায়ার মানুষ অকল আছইন, আমরার অনেক বইনাইন্তে দেখরা, নাসির উদ্দিন ভাই অসংখ্য ধন্যবাদ ভাই, চট্টগ্রামর মাটি থাকি দেখরা। আর কোন কোন ভাইয়াইন্তে দেখরা একটু তো আমারে কইলউক্কা, আমি আপনারার কমেন্টগুলা পড়িয়া ইনশাআল্লাহ আমি লাইভটা শেষ করিলতাম চাইরাম। আমরার কোনো মায়ার বইনাইন আছইন নি, ভাইয়াইন আছইন নি, অবশ্যই আমরারে জানাইবা। কে কই থাকি দেখরা, কোন দেশ থাকি দেখরা, একটু তো আমরারে কমেন্ট করি জানাউক্কা। কাতার থাকি মাহমুদ আব্দুল্লাহ সম্ভবত ভাই, কাতার থাকি দেখরা। প্যারিস ইমরান খান ভাই ইন্ডিয়া থাকি, অসংখ্য ধন্যবাদ ভাইরে। ফখরুল ইসলাম, আমি কুয়েত থাকি দেখরাম, অসংখ্য ধন্যবাদ ভাইরে, কুয়েতর মাটি থাকি দেখার লাগিয়া। মঞ্জু চৌধুরী ফ্রম লন্ডন, অসংখ্য ধন্যবাদ ভাইরে, লন্ডনর মাটি থাকি দেখরা সরাসরি। সিলেট জেলার ঐতিহ্যবাহী গোলাপগঞ্জ উপজেলার পূর্ব সিলেটর মাঝে সব থাকি সুনামধন্য গরুর বাজার যেটারে কয়, ইখানো রবিবারি বাজার ইটা। এমদাদুল হক, ধন্যবাদ ভাই আপনারে, অসংখ্য ধন্যবাদ। মোহাম্মদ জাহাঙ্গীর আলম ভাই, ভাই কমেন্ট করছইন, কমেন্টটা গেছে গিয়া। আরো ভাইয়াইন্তে কমেন্ট কররা, ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা। দেখরাম, ও সরি ভাই, নাসির উদ্দিন ভাই সম্ভবত আমরার সিলেটি, তো ভাইয়ে চট্টগ্রাম থাকইন, অসংখ্য ধন্যবাদ ভাইরে। মুসলিউদ্দিন ভাই from kingdom, Birmingham সম্ভবত ভাইয়ে থাকইন। আমরার বইনা ভাই ইন্ডিয়ার, খুব দ্রুত কমেন্টগুলা যার, আপনারা আমারে মাইন্ড করইন না জানো। কে কই থাকি দেখরা একটু তাক কমেন্ট করলে আমি পড়িলিমু ইনশাআল্লাহ। আর এক ভাইয়ে দুইটা তিনটা করি কমেন্ট পড়রা, ভাইয়াইন্তর কমেন্ট অলরেডি পড়িলিছি। আশা করি আমি আবারও দেখরাম। ভাই, একটু তো আমরার লগে থাকউক্কা। আমি দুবাই থাকি দেখরাম ভাই, দুবাই থাকি দেখরাম নাসির। আমি বাহরাইন থাকি দেখরাম, অসংখ্য ধন্যবাদ ভাইরে, আপনারারে অসংখ্য ধন্যবাদ। প্যারিস থাকি ভাই পড়িলিছি ইটা, এসকে রাদিউদ্দিন ভাই আসাম থাকি, নাইস, অসংখ্য ধন্যবাদ ভাইরে, অসংখ্য ধন্যবাদ। সব ভাইয়াইন্তে কমেন্ট করছইন, দেখছইন, আপনারার মূল্যবান মতামত পেশ করছইন, অসংখ্য ভালা লাগছে, আমারও ভালা লাগছে। ইনশাআল্লাহ next time, next কোনো জাগাত আবারও আপনারার লগে আমি হাজির অইমু। লগে আছলাম দীর্ঘ সময় আমি মোহাম্মদ জাকির আহমদ, সিলেট টু লন্ডন গোলাপগঞ্জ উপজেলার প্রতিনিধি, আপনারার মায়ার একজন মানুষ। আমি গুনাগার, আমার লাগি দোয়া করবা খাস করি। আর অবশ্যই আমার মাতে কথায় কোনো ধরনর কোনো ভুল ত্রুটি অইলে ভাই হিসাবে, নিজর সন্তান হিসাবে মাফ করি দিবা, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ইনশাআল্লাহ প্রত্যেকটা সময় সিলেট টু লন্ডন চ্যানেলর মাধ্যমে সিলেটর বিভিন্ন সুন্দর সুন্দর দৃশ্যগুলা দেখতে অইলে অবশ্যই আপনারা আমরারে কমেন্ট করিয়া বিভিন্ন সময় আমরারে কইবা, আমরা চেষ্টা করমু আপনারার সেই মূল্যবান মতামতর ভিত্তিতে আমরা বিভিন্ন জিনিস তুলিয়া ধরার। এই প্রত্যাশায় ভালা থাকউক্কা, সুস্থ থাকউক্কা, শুভ হোক আপনারার পথ চলা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।